It is love in my life. Nothing seems big or right. I feel like I'm alone in this world. Outside freezing, this falling right down. Oh my life, it's so hard to bear now. 그뿐 아니라 이제 우리로 화목하게 하신 우리 주 예수 그리스도로 말미암아 하나님 안에서 또한 즐거워하느니라. 아멘. 하나님께서 하나밖에 없는 아들 독생자 예수를 우리의 범죄함 때문에 십자가에 내어주시고 우리를 의롭다 하시기 위하여 죄로 죽은 우리를 위하여 예수를 다시 살리시면서까지 우리의 존재를 의로운 존재, 새로운 피조물, 새 부대, 즉 의인으로 왜 하나님께서 바꿔주셨을까요? 하나님 안에서 또한 즐거워하느니라. 아멘. 할렐루야. 이해되시면 아멘 합시다. 하나님과 화평을 누리는 것이 무엇이다? 하나님 안에서 즐거워하는 것이라는 거예요. 우리가 아직 연약하고 아직 죄인이었음에도 불구하고 우리를 하나님의 사랑의 확증인 그 십자가의 은혜 안에 들어가게 하신 두 번째 이유는 하나님의 영광을 바라고 즐거워하기 위해서입니다. 그 하나님의 영광을 바라면서 하나님의 영광 안에서 즐거워하는 것이 무엇이다? 독생자의 영광을 바라보는 것이에요. 할렐루야. 아멘. 그 독생자의 영광 안에 뭐가 있어요? 은혜와 진리가 있는 거예요. 아멘 합시다. 그것으로 인해서 우리가 뭐한다? 즐겁다는 거예요. 소망이 우리를 부끄럽게 하지 아니함은 우리에게 주신 성령으로 말미암아 하나님의 사랑이 우리 마음에 부은 바 됨이니. 아멘. 할렐루야. 우리가 아직 연약하고 아직 죄인이었음에도 불구하고 우리를 하나님의 사랑의 확증인 예수 그리스도의 십자가의 은혜 안에 들어가게 하셔서 우리를 의인 삼아 주신 세 번째 이유는 하나님의 자녀인 우리가 환난 가운데서도 성령으로 말미암아 하나님의 소망으로 살아가기 위하여 우리를 의인 삼아 주신 것입니다. 그렇다면 여러분, 하나님의 자녀가 가지는 하나님의 소망이 무엇일까요? 생각하건대 현재의 고난은 장차 우리에게 나타날 영광과 비교할 수 없도다. 아멘. 할렐루야. 자, 우리를 의인 삼아 주심으로 하나님의 자녀가 환난과 고난 가운데 성령으로 말미암아 갖게 되는 하나님의 소망이 무엇입니까? 예수 그리스도가 다시 오실 때 그와 함께 받을 영원한 영광에 대한 소망인 것입니다. 여러분 누리세요? 여러분 즐거워하세요? 여러분 소망을 가지세요. 하나님 앞에서 하나님 안에서 하나님으로 누리고 즐거워하고 소망을 가지는 저와 여러분이 되어지길 소망합니다.